도라지 손질한 것입니다. 폐와 기관지에 좋은 도라지로 효소를 만들려고 합니다. 원당을 넣은 효소와 꿀을 넣은 효소 두 가지로 만들고자 합니다. 아무래도 꿀이 더 효과가 좋겠죠. 효소를 담으려면 용기를 소독하셔야 합니다. 찬물을 붓고 용기를 넣고 끓여주시면 됩니다. 처음부터 뜨거운 물에 용기를 넣으면 용기가 깨어지니 찬물에서 서서히 끓여서 열탕 소독을 해주시면 됩니다. 효소를 만들기 위해 도라지를 얇게 썰어줍니다. 도라지액이 잘 나올 수 있도록 얇게 썰었어요. 도라지를 얇게 썰었습니다. 원당 또는 꿀에 담아주면 됩니다. 소독한 용기에 담아주시면 됩니다. 이 용기에는 꿀을 부을 예정입니다. 켜켜이 담아주시면 됩니다. 그리고 입구 쪽에 원당을 부어주세요. 시간이 지날수록 도라지 액이 나오면서 부피가 줄어듭니다. 도라지 효소 1시간이 지난 후 이렇게 부피가 줄어들었습니다. 흔들어서 원당을 녹여주고요. 여유가 생긴 공간에 남은 원당을 부어주겠습니다. 사이사이 원당이 녹으면서 공간을 채워줍니다. 작은 용기에 담은 도라지입니다. 이 용기에는 아카시아 꿀을 넣어서 숙성시키려고 합니다. 꿀 자체에 방부 성분이 있기 때문에 도라지가 잠길 정도로 부어주시면 됩니다.
꿀에 노라지액이 충분히 스며나오게 숙성하시면 됩니다. 겨울철 감기 예방에 좋은 노라지 꿀 효소입니다.